যেত্তে বিপদ অয়, গুরা ফোয়ার সাম্মত যেত্তে হনো এক্কান বড় বিপদ অয়, ইতা কি আল্লাহরে ও মাঝে মধ্যে লয়, ও মারে, ও বাপরে হয় না হয়? হয়। ওই গাউসে ভান্ডারির ভক্ত ইবে আতিক্কে মুখুদ্দি আল্লাহ নবীর নাম ন আই, হদ্দে ও হযরত কেবলা, আঁরে এক্কিনি বাঁচো, বড় গরি হন, বড় গরি হন না সুবহানাল্লাহ। হদ্দে হযরত কেবলা আঁরে এক্কিনি বাঁচো। এতার হযরত মাইজভান্ডার দরবারত অজু বানার। কি বানার? অজু বানার। আতত মাঝে উগ্গো বদনা আছিল। সুবহানাল্লাহ। বদনা ইবা আতিক্কে ফইরত মাঝে মেলা মাইজ্জে। সুবহানাল্লাহ। ফইরত মেলা মাইজ্জে দে ন, ফইরত যাইয়েরে বদনা ফইজ্জে। কিন্তু মূলত ওই বদনা ইবা যাইয়েরে ফইজ্জে দে বাঘর মুখত, বাঘর মুখত ফরনর ফরে বাঘ ইবা ধাই গেইয়ে গই। আশেক ইবা বউত দিন ফরে দরবারত আইবো। এডে ফটিকছড়ি মাইজভান্ডার দরবারত যিবা ফইর আছে, ওই ফইরত মাঝে ভক্ত অলে বদনা ইবা তোয়ার, বদনা ন ফার। কিছুদিন ফরে রাঙ্গুনিয়াত্তুন ওই কাটুরিয়া বদনা লইয়েরে দরবারত আইস্যে। হদ্দে তুঁই আঁর হযরতর বদনা হডে ফাইয়ো? হদ্দে গত কিছুদিন আগে আঁর এক্কান বিপদ অইয়ে, ওই বিপদর সময় আঁই বাঘর মুখত ফইজ্জি, বাঘর মুখত ফরনর সাথে সাথে আঁই আঁর হযরতরে ডাক দি, হযরতরে ডাক দঅনর সাথে সাথে উগ্গো বদনা, পিতলর বদনা, স্পিডে বুলেটর মতো বাঘর মুখত যাইয়েরে যেত্তে ফইজ্জে, বাঘ ইবা ধাই গেইয়ে গই, আঁই হযরতর ভক্ত বাঁচি গেইয়ি গই। আল্লাহর অলি অলে ফারে ন ফারে? ফারে নে ন ফারে? ইয়ান শুধু এক্কান ন। হযরতর শান মান ফটিকছড়ি ইক্কা রাখিলাম। আর একটু আইয়ুন হাটহাজারী, ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহির যেত্তে খন্দকিয়ার ময়দানত ওয়াহাবি অলে যেত্তে দঅত দিয়েরে যেত্তে ইমাম শেরে বাংলারে ফিছত্তুন গাছ দিয়েরে বাড়ি মারি মাথা যেত্তে হয়েক ফালা গরি ফেলাইয়ে। ইমাম শেরে বাংলা যেত্তে মরি গেইয়ে গই, মরি যঅনর ফরে, শহীদ অই যঅনর ফরে ইমাম শেরে বাংলারে সুন্নি অলে হাঁদত গরি লই চট্টগ্রাম জেনারেল হাসপাতালত আইন্যে। সুবহানাল্লাহ। হন হাসপাতাল? জেনারেল হাসপাতাল ইয়ে হডে? আন্দরকিল্লা হন না হডে? আন্দরকিল্লা জেনারেল হাসপাতালত যেত্তে ইমাম শেরে বাংলারে আইন্যে, আননর ফরে ইমাম শেরে বাংলারে যেত্তে শুয়াই রাইক্যে, শুয়াই রাহনর ফরে 8 ঘন্টা অই গেইয়ে গই। তৎকালীন ফজল কাদের চৌধুরী, রাউজানর ফজল কাদের চৌধুরী, ইবে প্রেসিডেন্ট আছিল পূর্ব পাকিস্তান আমলর। ইবে ইমাম শেরে বাংলার ভক্ত আছিল। ইবে হদ্দে, ও ডাক্তার, তাড়াতাড়ি হ, আঁর হুজুরর কি অইয়ে? তোরা যদি জুয়াব দস দে অয়, আঁই আঁর হুজুররে হেলিকপ্টারত গরি পশ্চিম পাকিস্তান লই যাইয়ুম গই। সুবহানাল্লাহ। ইমাম শেরে বাংলার এই মুহূর্তে ইমাম আহলে সুন্নাত আল্লামা হাশেমী রহমতুল্লাহ আলাইহি ও যেত্তে হাসপাতালর গেইটত গেইয়ে, ডাক্তার অলরে হদ্দে, ও ডাক্তার অল, সুন্নি অলর অবস্থা ভালা ন, আন্দরকিল্লা নিউ মার্কেট, কোতোয়ালির মোড় লই, আন্দরকিল্লার মোড় লই, সিনেমা প্যালেস লই, এডে হাজার হাজার লাখ লাখ সুন্নি অলে অপেক্ষায় আছে। ইমাম শেরে বাংলা যদি আজিয়ে শহীদ অই যায় দে অয়, আজিয়ে চট্টগ্রাম জেনারেল হাসপাতাল ধরা আহিবো, ভাঙি ফেলাইবো। আঁই ইমাম হাশেমী, আঁই ইমাম শেরে বাংলার ফুয়া, আঁরে এক্কিনি তাড়াতাড়ি ভিতরে যাইবার লাই অনুমতি দঅ। ইমাম আহলে সুন্নাত হুজুর আল্লামা হাশেমী 8 ঘন্টা পরে যেত্তে চট্টগ্রাম জেনারেল হাসপাতালত যেই রুমত মাঝে ইমাম শেরে বাংলারে রাইক্যে, ইয়ানত যেত্তে ঢুইক্যে, ঢুকনর পরে সাথে সাথে দেহেদ্দে আল্লাহু আকবার হই ইমাম শেরে বাংলা দাঁড়াই গেইয়ে গই, দাঁড়াই যঅনর সাথে সাথে ইমাম হাশেমী আল্লাহু আকবার হই উইট্যে। জিন্দাবাদ, জিন্দাবাদ। ইমাম হাশেমী, ইমাম ইমাম শেরে বাংলারে হদ্দে, হুজুর, আঁই তো ফুন্নি দি ডাক্তার অলে তো dead body certificate লেগি ফেলাই, অনে শহীদ অই গেইন গই। কিন্তু অনে আবার কিভাবে তিয়াইয়ন? ইমাম শেরে বাংলা হদ্দে, ও আঁর হাশেমি, কিছুক্ষণ আগদ্দি আঁর মা ফাতেমা, আঁর নবীর কলিজার টুকরা মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, আজরাইল যেত্তে আঁর জান্নাত লই যার গই। সুন্নি হারে হয়? সুন্নি কেনে ফাইয়ুন? মিলাদুন নবী হডে ফাইয়ুন? কি শিখিলন? ইমাম শেরে বাংলা হদ্দে, আঁর আজরাইল আলাইহিস সালাম যেত্তে জান্নাত লইয়েরে যার গই, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আঁর নবীরে হদ্দে, ও ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর বাচ্চা আজিজুল হক, ইবা তো যেরহম সেরহম নয়। আঁর বাচ্চা আজিজুল হক মদিনা শরীফ, মক্কা শরীফ যাই বাতিল অক্কল লই, ওয়াবি অক্কল লই মুনাজারা গইজ্জে দে। আঁই খাতুনে জান্নাতর মা ফাতেমার মাজার হডে দেখাই দিয়ে দে। ইবা ননে আজিজুল হক শেরে বাংলা? আঁর আজিজুল হক শেরে বাংলা এত তাড়াতাড়ি মরিত ন ফারে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর বাচ্চা আজিজুল হক শেরে বাংলারে জান্নাত আবার ফেরত দঅ।